진짜 오랜만에 당했다. 혹시 다음에 누가 차를 된다 그러면 여기가 버스가 터닝하는 지점이니까 아, 저쪽에다 텐트 치라고 하잖아요. 네. 누가 누가 오면은 전해주면. 그러니까 버스가 이제 돌아야 되니까 저희까지는 괜찮은데 그 옆집 의사 못 오게. 옛날 기록이 그것도 다시 봤어요. 와, 그래도 다시 봤어요. 근데 이게 구하기 힘들어가지고 없죠. 아니 구하시면 되게 비싸요 이제. 많이 비싸졌어요? 많이 비싸요. 네. 아, 얼마나? 200 ringgit? I don't know, maybe 200? 200 ringgit. 랭깃 80 30달러? 50달러? 50달러? 5만 원? 어. 6만 원이네? 비싸네. 어? 많이 비싸네. 예전에는 만 원? 만 원 정도. 더 드린 게? 더 드린 게, 더 드린 게. 망원. 아까 볼트. 그러니까 이건 연장하고 스페어 파츠들 공구, 부품들 저거 공구 빈값 하나 생길 수 있을 것 같은데 저거. 그러니까 그건 정리 우선 깔아 해줄게, 일단. 깔아놓고 정리를 해야 돼. 이게 없죠? 있겠죠? 있겠지. 물어봐봐. 그러면 물어보자. 찾아야지, 찾아가 있을 거야. 웃기 전에 같이 단지 됐잖아요. 그만 살 5kg, 거였어요? 105kg. 볼록볼록. 오. 너무 피곤해. 하루에 그러니까 차에 타면 계속 졸아. 잠이 너무 부족하니까. 아 그때는 잠이 진짜 너무너무 자고 싶었어. 오늘도 잘 수 있을 때 잘 잡아야겠네. 아니 그렇게까지 지금 그때는 막 차를 하도 험하게 타서 막 새벽 막 3시 막 4시에 잠드는 거 아침 막 7시에 나 또 왜 이렇게 빨리 나가? 웬 건전지? 헤드랜드. 충전식을 해야지. 네, 충전식 씨 충전 안 되면 족되는 거 아니야. 그래서 내가 난 좋은 거 갖고 왔어. 좋은 거도 배터리 나가면 끝이야. 저도 충전식까지 왔습니다. 크레마 갖고 왔어. 크레모 갖고 우리 셌어 지금. 씨. 뒤지게 많어. 최고 오래 가던데? 오래 시간? 가네. 맞아요. 하기 전에 원래 캠핑 쪽에 있었거든요. 아 맞다. 맞네요. 일할 때 있던 거. 오 이거 피나시 피나시. 좋은 것 같은데. 이번에는 제가 되게 마음이 되게 기분이 되게 좋아요. 왜냐면 그동안은 선수가 다인 역할을 했거든요. 선수 하랴, 서비스 크루 하랴, 팀 매니저 하랴. 근데 올해는 일단 한 대가 한국 직접 왔고 한 대는 말레이시아에서 공부를 해와서 저희를 위해서 한 차량을 위해서 2대의 서비스 팀이 있거든요. 되게 정말 자충력 500% 만난 그런 뿌듯한 기분이에요. 없어서 팀도 다 구걸 해야 되고 부품도 구걸해야 되고 하물며 부속은 있는데 고칠 공구가 없어서 옆에 있는 팀한테 빌려와서 이렇게 밤마다 그들이 고칠 때까지 기다렸다가 도구를 빌려와서 우리 차 고치고 밤새고 그럼 선수는 지치는데 또 그 다음날 계속 또 운전을 달려야 되고 되게 힘들었었죠. 근데 지금은 전부 다 저한테는 행복으로 느껴지고 일종 기쁨이죠, 기쁨. 물론 이제 시합 끝날 때까지 지켜봐야 되겠지만 오늘까지는 되게 큰 기쁨이에요. 처음에 올 때는 없었어요. 두 번째 임대 차량, 세 번째 임대 차량과 서비스 요원들을 늘렸죠. 혼자 할 수 있는 일 없으니까. 지금은 4명의 서비스 요원이 있고 정식 등록된 4명의 서비스 팀, 선수, 그리고 차량도 2대. 그러니까 일단은 공간적인 여유가 생겼고 부속에 대한 여유, 장비에 대한 여유 때문에 선수가 정신적으로 되게 건강하죠. 예전에는 혼자 다 했어야 되니까. 그래서 올해도 좋은 성적이 나올 거라고 믿고 있습니다. 저희가 감히 일본과 비교할 수는 없어요. 저희는 랠리 할 때도 없고
랠리 전문가를 만드는 기관도 없고 또 전문가로 봐주는 사회적인 인지도 없고 말은 풍성한데 인지도가 없거든요. 그리고 이렇게 하는 사람들 보면 스포츠를 하는 사람을 생각하지 않고 무모한 낭비? 뭐 쉽게 얘기하면 다른 말로 하면 미친 사람들? 그리고 돈을 낭비하는 사람들을 생각을 하죠. 근데 일본은 정비 시스템이 되게 정확하거든요. 1차 정비팀, 2차 정비팀, 마지막에 팀장이 확인해서 확인이 돼야지만 차를 아침에 출고 나가라고 하는데 우리는 시간 쫓기죠. 장비 없죠. 그리고 경험 부족이죠. 그래서 정말 많은 고생을 할 거예요. 정신적인 고생을 가장 많이 하죠. 그걸 이제 여러 차례 극복해내야만 내공이 쌓이는데 우린 그동안 동영상이라든지 한국에서 발생한 사태 그런 어떤 거를 보고 준비해왔고 일본 팀들은 세계적인 대회에서 보고 느낀 거 얻은 결과를 가지고 데이터를 만들어 왔기 때문에 일본 팀과 우리를 비교하면 안 된다고 생각합니다. 즉 대학생하고 초등학생의 온도 차이가 있는데 저희가 그거를 잘 못 느끼고 있는 것 뿐이죠. 제 영역에서 그러니까 한때도 사람은 누구나 최고가 되고 싶어 하잖아요. 어느 영역에서든. 저도 선수 생활할 때는 나도 챔피언이 돼보고 싶었던 욕심이 있었어요. 그 욕심이 과하니까 사고는 자꾸 생기고 마음은 조급해지고 그리고 결국은 자포자기하게 되고 그런데 제가 마음을 비우고 나는 옆에서 조력해주는 도와주는 협력자가 되겠다라고 마음을 가지니까 저분들이 신경 쓰지 못하는 영역에서 많은 걸 배려할 수 있게 되더라고요. 그래서 즉 맡은 바 영역에서 자기 임무를 다 해야 되는데 저희는 지금 맡은 바 임무가 많이 없는 거죠. 지금 드라이버, 코드라이버, 메카닉밖에 없는 거죠. 팀 매니저 없죠. 홍보팀도 없죠. 그리고 전략가도 없어요. 내일은 어떤 코스를 어떻게 달려야 돼 전략가도 없죠. 기후 조건 확인해야죠. 타이어 신경 쓰게 되게 많거든요. 근데 그러한 팀들이 형성이 아직 안 돼서 저희도 아직 갈 길은 멀다고 생각합니다. 차에 싣고 갈게 다. 차 뒤에 살게. 됐고 와이퍼는 하나 바꿔야 되고 나는 일단 바꾸고 뺀 거는 도로 담아서 챙겨야 돼. 공부 안 모자라겠지? 저냥 하겠지? 별탈 얻기를 바라면서 어 안 쓰는 게 가장 좋은 거 같아요. 맞아. 라지에다 호스도 사올라다가 귀찮아가지고 중간에 끼우는 아댑터만 다 갖고 왔어. 잘라서 연결하게. 편할 것 같아. 덥지? 덥지? 덥지는 않아요. 땀나는데? 그 문제가 하나 있어요. 뭐? 제가 들어보니까 충전할 때 녹화를 할 때 충전이 아답터가 팔아? 깎은 거야. 토콘 알아? 어? 토콘. 알지. 토콘 애들 거 만들어 놓고 팔더라. 그래가지고 라디에이터 때 보내가지고 야 빨리 용접해줘. 용접해가지고 왔어. MCP가 다 깎았는데? 잘 깎은 거 같아. 자동 선반 같은 그지? 깔끔하게 깎은 거니까. 잘라내고 용접한 거네요. 그렇게 만든 거야. 지금 네. 달려 있는 게. 미션이지? 미션을 쿨러? 엔진 엔진을 쿨러? 미션을 쿨러도 있나? PWR. 미션 오일 쿨러 이거는 스페어야. 그리고 쟤는 볼팅으로 된 게 아니라 키 타입으로 돼 있고 키 타입으로 돼 있어서 이거
그렇지만 원래 있던 거보다 이게 사이즈가 작아. 지금 달려있는 건 이거 달려있어. 지금 가져온 건 이거고. 이게 없어가지고 우선 이거 들고 온 거야. 응급처치라도 써야 되니까. 이거 알아서 이제 챙겨. 근데 뭐가 어디 딱 어디 박스에 딱 있어야지 알아야 되는데 그러니까 지금 내가 지금 옛날에 막 뒤지다. 그러니까 지금 준 아까 리스트 있잖아. 그거하고 이제 다 찢어진 거야. 그래. 그래서 맞는 리스트가 있고 맞지 않는 리스트가 있어서 그거는 저거 해야 될 거야. 체크 해봐야 될 거예요. 잘 돼요? 운전석하고 핸들만 바꿔놓은 거라. 네 맞아요. 거기만 바꾸면 되지 뭐. 딴 데 뭐. 짬날 때 바꿔. 공인이야. 그래서 필요하다 그러면 저거 까서 쌀 거고 이거는 어디 있어? 저 비닐봉지에 싸놓은 거 있잖아. 이거? 어. 그 한 줄에 10만 원 넘어. 10원. 아 이거 가지고 와요? 이거 보부한 거? 안 갖고 왔어요. 아 있으면 좋은데. 있어요. 어디? 나는 참 아 있어요? 있어요. 내마요. 네. 복대. 그래. 레이스 할 때 쓰는 복대. 복대도 필요한 거예요? 종일 하기 때문에 배에 힘을 주고 있어야 돼서 내가 힘을 주는 거하고 복대가 힘을 주고 있는 거하고 뭐 하루에 10시간 운전을 해야 되니까 차이가 있어요. 있으면 굉장히 도움이 많이 돼요. 오. 가방 저기 웨퍼레스트 가방. 오. 괜찮아요? 오 좋아요 좋아요. 새 거네. 제 거예요. 이거 하고 안 하기만. 운전할 때 태워. 재용이 형이랑 고정 보고 싶다. 이렇게 네 분이. 이거 하나만 가져왔어요. 나만 있으면 돼요. 아니 이거 할 나이 아니에요. 아직 젊어요. 이거 정말 필요해요. 정말 필요해요. 여기 마트에 있을까? 아마 있어요. 아마. 아 빅시 아마 있어요. 어디? 빅시? 빅시? Maybe? Maybe. 이거 봐줘. 네. 이거 있으면 좋아. 진짜 좋아. 핸드폰을 이렇게 껴놓고. 감사합니다. 네, 감사해요. 차에다 갖다 놔야 돼. 네. 위에 풀어줘. 그래. 너 통째로? 예. 왜? 안 들어가? 안 맞다 안 들어간다고. 일단 여기 안에 따로 쓸 거는 2대, 그리고 제가 제공받은 거를 또 2대에서 총 4대 들어갈 것 같아요. 근데 아직 확정은 아니고 나중에 드라이버분이랑 코드라이버분이랑 다시 이야기해보려고. 다 풀면 돼. 네. 그 안에 나사랑 이런 것도. 네. 다 찍혔는데.
눈 다칠 때 걸릴 것 같은데. 괜찮을까? 네. 오케이. 자, 저기 브레이크 디스크 있는 박스. 디스크. 아니야. 이거. 아, 이거 가야 돼. 많이 무거워. 헤비. 브레이크 패드, 디스크. 그셔도 아, 네, 괜찮습니다. 다시 정리할 거라서. 정 급하면 동네에서 사서 저거 하면 되죠. 우리 차는 조금 있어요. 을쓸 것도 있어. 네. 원 리터, 한 리터, 한 리터? 그 정도 있어요. 시동 걸어보자. 걸리나? 그래요. 테스트 한번 하고 잠깐만요, 잠깐만. 연료 내리고. 너 좀 크다. 그좀 용량이 빡빡해서 위로 얹어야 돼. 이쪽으로 그쪽으로 얹어야 돼. 나중에 뭐 여기 하나 묶어가지고 예. 고리 하나 깔깔이 한번 쳐야지. 쳐도 되고 다른 박스 지금 또 들어가잖아. 또 들어가니까. 오케이. 자빠질 정도는 아니야. 저 벌써 이거 가지고 뭐 레이스하면 모를까. 10년 전에 쓰던 벌집인가요? 네. 2005년대 그때 가져왔던 벌집. 네, 그때 쓰던 거야. 2003년, 2002년부터 쓰던 거죠. 이건 처음에 살 때부터 했으니까 그거는 안 쓰셨어요? 네, 안 썼어요. 쓸 일이 없어서. 이거 여기다가 기름 넣을 때마다 하나씩 넣어야 되니까. 박스 하나. 그리고 안 쓰는 거 박스를 하나 만들어서 위에다가 가벼운 걸로 얹어 놓는 게 낫지 않을까? 라면 박스하고 부식 박스 하나 만들어. 이번 줄 다 되네. 이거 한 세트, 이런 키 세트, 연극 되겠다. 한 세트. 됐네. 오케이. 됐어요. 오케이. 이제 시대가 흘렀지만 대만 방치. 오케이. 이거 기름 있어요. 이거 엔진 오일, 미션 오일, 브레이크 오일. 뭐야? 오일? 예. Gums. Brake oil, machine oil, engine oil, 70/40. 오케이. Okay. 우리는 이건 뭐야? 아, 너 토잉 아. 두 개 있어요. 오케이.
이거는 이거 배터리 점프. 저는 이거 이거. 새거? 예. 체크 안에 있어요. 셔플? 체크 예. 여기는 점프. 갈리갈리. 갈리갈리. 테프. 다인몰도 있고 윌슨 차에 짐을 나눠 실어야 된단 말이야. 그러니까 본툴 다 되네. 이거 한 세트. 이런 키 세트. 연금차는 되겠다. 한 세트. 됐네. 오케이. 됐어요. 오케이. 이제 시대가 흘렀지만 대만 방치. 오케이. 이거 기름 있어요. 이거 엔진 오일, 미션 오일, 브레이크 오일. 뭐야? 오일? 예. Gummed. Brake oil, machine oil, engine oil, 70-40. 오케이. Okay. 우리는 이건 뭐야? 아, 이거 토잉 두 개 있어요. 오케이. 이거는 이거 배터리 점프. 저는 이거 이거. 새거? 예. 체크 안에 있어요. 셔플? 체크 예. 여기는 점프. 갈리갈리. 갈리갈리. 테프. 다인몰도 있고 윌슨 차에 짐을 나눠 실어야 된단 말이야. 그러니까 안 쓰니까 써야 되는 거? 응? 아, 오래 아직요? 어떻게 쓰는 건지 묶음대 타이어 쪽에 필요하다가 그냥 케이블타를 하나 묶으면 돼. 하나만 묶어도 안 돼. 이게 밖으로 튀어나와서 괜찮아. 이게 우리 천막 있잖아. 저기 어닝. 어닝을 달자. 살찌고 수 있지. 얘기하지 나 어린이 내 자꾸 떼갖고 다는. 다시 갔다 오세요. 다시 갔다 와. 시간이 보내. 있으니까. 유튜브 있으니까 보내라 그래. 어닝 쫙 피고 어닝도 탭을 딱 아이고, 막아가지고. 아우 그 좋은 거를 환상 좋은 거를. 저번에 얘기했지만 내가 이렇게 네. 팔다리 벌치고 2층 가서 다 같이 가요. 아이디랑 받고 저희 엔트리까지 오늘 마무리하면 어떨까요? 아 오케이. 네. 오늘 준대 엔트리? 지금 네, 받을 수 있어. 받고 있어. 다른 팀들 지금 받아서 붙였습니다. 아 그래? 그럼 가요. 갔다 오세요. 제가 지금 아, 저 지금 팀 하나. 아니 같이 가. 같이 가. 보관할까요? 중요한 거 너 넣어. 갖고 있고 중요한 거 넣어놓고 2층 같이 가야 돼. 기준품 차에 넣어놓고 갔다 와요. 딱 받고. 등록하러 갔다 올까요? 아니 기준품 넣어놓고. 아, 여기 잠깐 지켜주신다고. 지금 시간. 아니 나도 가려고 그래요 같이. 아, 그러면 같이 가져갈 거야. Oh, that car. Okay. This is a pushing car. Okay. Wow. He's a gay. I think you like it. Hello, I'm Fred. Hey, what is she? Gay. Yeah? You seem like gay. No? Who's saying that? No? Nice meeting you. Yeah, what driver? The co-driver? Driver. No, the driver. Nice meeting you. So, first Korean team So far. so far But he is a 10 years ago overall champion before. in Korea. Here. Ah, in Asia. Okay, okay. 10 years. He stopped for one. Yeah. Then he rejoined the game. Okay. Why is there a Dutch name on the car? Because Afrika. half from there is But it is a German flag. yeah, because the film
Haverkamp is a Dutch name. Yes, yes, yes. It's a company. German company. Window film. Yeah. Yes, Okay, it's a German company. Yeah, German company. But it's a Dutch surname, Haverkamp. Haverkamp. 근데 이게 독일 독일 분이에요. 건데 이거는 이름은 네덜란드 이름이래요. 아 그래요? Yeah. We say Haverkamp. 아, Haverkamp. Haverkamp. 그러니까 이게 한 도치 말고 네덜란드 말인데 어떻게 독일 기가 있냐. 오. Anyhow, they support us. Thank you. Yeah, okay. Thank you. That's good. Oh, I was looking for the Indonesian team. So, Here, yeah, but they are not there. So, he just came and they go back. The car downstairs. it's downstairs? Oh, so I go downstairs. I'm gonna have a look downstairs. So you're the managing general manager of the team? Yeah? General manager, thank you. That's good to see you again. Okay, Yeah. see you Yeah, later. see you. Okay. 저는 유럽, 독일, 이탈리 그쪽에 다 잡지 매가지 다 보내시는 분이에요. 그거 저기 좌석 있는 데다가 넣어. 그래서 나중에 인터뷰하자고 할 거예요. 좀 해주라고. 않고. 그럼 이제 이상한 말로만 나가니까. 얼마에 실을 거야? 잠깐만. 찌푸리한 새우죠 여기 하나. 저희는 엔진 오버를 재성아. 봤지? 얼라이먼트 보는 거. 오늘도 줄 띄워라. 뭘 보고 있다고요? 얼라이먼트요. 차량 바퀴 정렬. 장비가 밖에 나올 수가 없어서 실로 띄워서 옛날 방식으로 보는 거예요. 저희 좀 더 정확해요. 지금 응급처치 뭐 이렇게 밖에 나와서 경기할 때는 저걸로밖에 볼 수 없거든요. 그래서 지금 얼라이먼트 보고 있네요. 알지? 너 저 그거 안 띄었어? 해보지? 없어? 이론만 알고 있는 거야? 그래? GHP? 어. 거기서 경기장에서 제품 몇개 해주는 거 아니 근데 지금 개념은 되게 간단해. 섞여서 판 나가고 파는 필요 없어. 그냥 바닥에서 원래 와. 그 게이지랑 실 게이지로 안 해. 코일만 거의 볼 수 있거든, 저거. 이해했지? 부정적인 개념을 전달하세요. 여기서 숨 심어주는 거예요. 근데 다른 사람들 다 와야 되지 않아요? 같이 오른쪽이요? 잠깐만요. 왼쪽 저 그거. 그쪽이요? 네. 저 그거 미안해 저. 이게 이제 가장 제일 먼저 확인할 게 이 사인보드잖아요. 이게 규정집이고 그리고 문제가 있거나 모르면 이 사람이 선수 관리 오피서예요. 그러면 어떠한 일이 생기거나 불편한 상황이 있으면 아무나 얘기하는 게 아니라 이 사람한테 얘기해야 돼요. 이게 이 사람. 그리고 이게 보험 증서, 이게 전체 시합하는 거. 그리고 이제 번호 항상 시합이 끝나고 나면 메일에 붙거든요. 근데 이들은 꼭 코드 넘버가 늘 확인하셔야 돼요. 여기 참가 나오시는 분들. 그리고 알다시피 이 위치에 어긋나게 붙이면 벌점이 주어지죠. 이 위치, 가급적 이 위치에 따라서 붙여주셔야 돼요. 아니, 이 순서가 바뀌거나 아니 원하지 않는 거 붙이면 이쪽 스폰서들이 와서
불평하면 감점이 돼요. 선수한테. 그건 그때 나중에 후배들한테 신경 써도 얘기해 주세요. 맞습니다. 자, 그럼 이제 안에 가서 등록하시면 되겠습니다. How many? 10 years. 10 years? No. 10. 韩国队，对，Korea。他们以前也有参加，但是大概刚刚算了一下，可能有10年没有见面了，所以就是很高兴，今年他们又再度参加，然后成为战友，他们也有救过我们哦。Very happy to see you again. 저쪽인가 보다. I want to fight. 네. 하셨네요. 好啊好啊，那我拿155。 안녕하세요. 우리 대회 저 I'm good. 谢谢。好。哎呦，好久不见。对，他说好像是。2025还是2020？对，后来。对。Tシャツサイズ。 라지, 엑스라지. 就像是有劳之女，因为他本身就是他在台湾也是车手是副驾，所以他的经验是 OK 的。我都可以离开。今年属于风格偷情，没有请。 可能付一点简单的费用。你一开口就打回来放你吧。比赛的时候其实大家都很。那么你是想一开没事的。应该会有点不小心啊，因为去年有伤到。 프로그램. 북. 오케이. 책. Big book, small book, Small books. 오케이. sticker, 스티커. okay. 오케이. T-shirt. T-shirt 1. X 1. One. Good red. 오케이. 백. Insurance. 不仅的。有，本来就有骗子。 Thank you. 那我们先。好，拜拜。 갖고 갈 수 있어요. 네. 아, 오케이. 오케이, 책. 오리지널. 예. Car number. 카 넘버. Model. 이거는 항상 아침에 출발하기 전에 꼭 와서 한번 보고 가셔야 돼요. 누구든 출발하기 전에 와서 보셔야 이게 방송하지 않아요. 꼭 붙여놓거든요. 그래서 항상 우리 팀 누군가 한 분이 조를 정해서 자기가 마지막 최종 결과를 보고 가셔요. 저도 보겠지만 선수들이 와서 봐야 되거든요. 팀 매니저가 와서 보셔야 되는데 팀 매니저로 오셨죠? 한번 와서 보셔야 돼요. 파란색으로 체크되어 있는 거는 네네. 그 포텍 막 홍보할 거면 깃발 막 펴놓고 막 할 거예요. 그래서 그때 레이싱걸이 있어야 되는 거죠. 네. 이 순서대로 가는 거예요. 호철이 입혀. 아, 좋은 생각인데요. 이 선을 쭉 가고 이제 그 다음 날 번호 이제 순대로 가는 거죠.
진짜 많다. 우리 지금 아직 저기 안 왔어요. 브루나이 아저씨. 네? 우리 브루나이도 와요. 브루나이. 아, 저 56번이 부른 애가 보다. 브루나이도 오고. 자, 이제 차 붙이러 스티커 붙이러 가시죠. 네. 지금 오늘은 외국 애들만 온 거야. 그쵸. 태국인 로컬들은 아무도 안 오는 일하고 있는 거니까. 걔네는 일요일 날 와. 저녁에 오겠네. 적시에서 물기가 많이 남아 있는 상태에서 붙이고 물기를 빼야 잘 붙어. 저 국내 스티커랑 틀려. 물기 확 먹여. 벌레 이렇게 많아? 실력을 보여줘, 실력을. 아, 자, 시간 됐다, 시간. 속도가 다른데? 또 달라? 재질이 다르네요. 틀리다니까. 이거 싼 재질 같다. 뜯어질 때 그냥 막 제각각 뜯어지는. 카드 찾아봐봐. 카드 판 카드. 입에 물려, 입에. 잡아. 아, 이거 저긴가 보다. 이거 비누 거품인가 보다. 그지? 네. 혹시 창문 열어야 될 수 있잖아요. 이 창문이 어떻게 열려? 이렇게. 안 열어. 하면 되지 않나? 안 열어! 안 열면 되지. 아, 이거 저기다. 비누 거품이네. 야, 이거 이대로 말려야 돼. 방법 없다. 아니면 따면은 지금 그림 이상해질 것 같은데? 그지? 씨, 실력이 줄었는데? 실력이 줄었는데? 너무 완벽하게 하면 또. 일단 혹시 모르니까 형 살려주세요. 아이, 다 죽었어, 씨. 이거. 딱 여기다. 좀 큰데. 여기 끈 유리창. 좀만 내려야 돼. 잠깐만. 됐고. 튀면 되지.
그대로 가져갈 거야. 어떤 걸요? 서울까지. 카드에 어땠냐? 지금 스폰서 스티커들을 의무적으로 다 붙여야 되는 거예요? 그렇죠. 이게 스폰서들이 요구한 거기 때문에 붙이는 위치에 정확하게 붙여야 돼요. 그게 그렇지 않으면 감점도 받고 또 후원해 주신 분들이 불평을 할 수 있기 때문에 가급적이면 붙이는 위치에 맞게 부착을 하셔야 되는 거죠. 그리고 이것도 일종의 차를 경보할 때 중요한 거니까 정성을 들여서 붙여야 되거든요. 왜냐하면 고속으로 달리다 보면 자꾸 떨어져 나가요. 그럼 또 차가 더 보기 흉해지니까 정성을 들여서 정말 심혈을 기울여서 예쁘게 붙여야 됩니다. 붙이기가 만만치 않아서. 네, 그래서 보시는 것처럼 이렇게 물을 뿌리고 지금 붙이기 좋은 온도거든요. 붙이고 아침에 해 뜨면 저게 이제 안에 습기가 쭉 빠져나가서 안에 기포도 없애야 되고 정성을 들여서 붙여야 되는데 저것도 사실 보는 것처럼 쉽지는 않은 작업이거든요. 한 몇 시간 활용해야 됩니다. 오케이? 오케이? 오케이.あ、日本語でもできる。僕知ってるのがヒュンダイ、キアは有名じゃないですか。あ、そうですね。34っていうメーカーも産業も韓国の中で国内だったらかなりかなり有名有名ですね。はい。大体こういう SUV 系の車が多かったりするんで。作ってるメーカー。はい。で特にコランドっていうこのモデルは昔から僕が子供の時に買った古いモデルです。 나머지 알아서 붙이는 거 같아. 見たことないなと思って。あーでも面白いなと思ったら。ガソリン何 cc 何リッター？ 몇 cc죠? 저기 자동차 궁금하시 알려주세요. 몇 cc? 예, 100이라. 2000. 마력이 중요해. 마력? 210마력. 210馬力らしい。 210馬力。日本ではこういう車ないから、あ、そうですか。トヨタとか結構作ってるんじゃないですか。日本で売ってないです。そう、ASEAN しか売ってないから、そうだから。まあこういうの日本入っても売れんじゃないかなと思ったんです。確かに。僕も今日本に住んで4年目ぐらいですけど、こういう車見たことないですよね。ないでしょ。確かに。一番大きいのがバースぐらいですね。トラックとか。どんどん日本が面白くなくなっていっちゃうから逆にこういう外国のが入ってこれないのかな。そうですね。いえいえ
僕はただのサービスクルーいや僕普通の学生です普通の大学生で車どうしても大好きでそれでこのチームにありがとうございますよろしくお願いします 무슨 얘기예요? 네? 무슨 얘기하세요? 일단은 자동차 전체적으로 어떤 거 이제 뭐 마력이라든지 배기량 이제 뭐다 한국에서 들고 온 건지에 관한 거 전체적으로 기본적인 것들만 좀 물어보셨어요. 그래서 이제 뭐 팀 어떤 팀인지 개인 팀인지 아니면은 뭐 메이커로 나온 팀인지 엔트리 수술해 오세요. 그런 거 말씀해 주셨고 나머지는 이제 간단한 자기소개 정도 했습니다. 아 직접은 안 해주시고 저 물어보셔가지고 학생이고 그냥 지금 일본에서 그 코드라이버로 그 공부를 하고 있다라고만 말씀드렸어요. 딱히 자기소개는 안 해주시고 물어보셔가지고 본인 소개는 안 하고 네 물어만 보시고 안 알려주고 그냥 쿨하게 가버리셨어요.